냉동실에서 얼려 먹으면 좋은 음식 5가지. 브로콜리를 얼려 먹으면 비타민 B하고 C 섭취율이 높아진다고 하네요. 두부를 얼리면 자연스럽게 수축되어 단백질 함유량이 5배 정도 많다고 해요. 블루베리, 노화 방지와 눈 건강에 좋은 안토시아닌은 냉동 상태에 보관하면 농도가 짙어진다고 하네요. 아보카도를 얼렸을 때 식감이나 칼륨 등 다른 영양소가 그대로 보존되어 좋다고 해요. 방울양배추를 얼리면 항산화 성분인 설포란판이 상승한다고 하네요.